안녕하세요. 앵어라디오 1탄을 가지고 왔습니다. 이것은 제 실친이 보내준 사연입니다. 안녕하세요. 저는 11살 4학년 여자입니다. 저는 방학 전에 드디어 짝사랑에게 고백을 했습니다. 너무 설렜어요. 그치만 오늘밖에 기회는 없다라고 생각했습니다. 그래서 종이에 제 마음을 적었습니다. 그리고 오빠한테 갔습니다. 저는 너무너무 마음이 두근두근거렸고 호흡곤란이 올 정도로 너무 설렜습니다. 드디어 오빠한테 가서 편지를 주었습니다. 이렇게 말하면서요. 오빠 여기요. 그때 얼굴은 빨개졌고 너무나도 부끄러웠습니다. 그래서 그 자리에서 뛰어서 방까지 왔습니다. 그리고 방학 때까지는 반응이 없습니다. 아, 그렇군요. 아직은 고백을 받아주진 않았으니까 너무 설레지는 마시는 게 좋을 듯 싶어요. 사연 들어주신 분들 감사합니다.